అండి. నా పేరు మల్లేష్, స్పీచ్ థెరపిస్ట్, పినాకి రూమ్ నెట్వర్క్, మహబూబ్నగర్ డిస్టిక్. హాయ్ మేడం. హాయ్ సార్. మేడం, ఇంతకుముందు పినాకిలో జాయిన్ కాకముందు కిడ్నీ బ్లీడ్ స్కోర్ ఎంత ఉంది, ఇప్పుడు ఎంత ఉంది, ఏమన్నా చెప్పగలరా మీరు? ఫస్ట్ మా పాప సార్ పినాకిలో జాయిన్ చేసినప్పుడు తన స్కోర్ 341 ఉంది. ఇప్పుడు తనకి 355 వచ్చింది. 1 మంత్ లో 3 మంత్స్ లో పెరిగింది. 1 మంత్ లో 15 వేన్స్. ఓకే మేడం. అదేవిధంగా సెల్ఫ్ సఫరెన్స్ గురించి, మేల్ సెల్ఫ్ గురించి మన ఇంప్రూవ్మెంట్ ఏమైనా చెప్పగలరా? ఖచ్చితంగా సార్. ఇంప్రూవ్మెంట్ అయితే తనకి బాగానే వచ్చింది సార్. ఫస్ట్ తన ఫ్లోర్ లో 5-10 మినిట్స్ కూడా కూర్చుండేది కాదు. ఇప్పుడు 1 మంత్ లో తను 41 అవర్ కూర్చోగలుగుతుంది ఫ్లోర్ మీద. థ్యాంక్ యూ మేడం. ఇండియన్ నేషనల్ మూవ్మెంట్ టు రైజ్ ద రియల్ వరల్డ్ ఎవిడెన్స్ ద థెరపిస్ట్.